หอบให้มันหลายๆ โลดนะ การให้พร หรือการสาปแช่ง บ่มีผลหยัง เพราะว่าผลทั้งหลายย่อมเกิดจากเหตุ เหตุคือการกระทำของเฮาเอง เหตุใหญ่เหตุแรกคือจิตใจ ใจเป็นใหญ่เป็นประธาน หลายๆ คนมาขอพรจั่งซี้ มันบ่ได้ตามที่ให้ดอก เฮาต้องสร้างเหตุ เหตุคือการกระทำเฮาเอง อยากได้สิ่งใด เพียรพยายามกระทำเอาเอง มันบ่ได้เป็นไปตามพร บ่ได้เป็นไปตามผู้ให้ แล้วก็บ่เป็นไปตามขอ แต่ว่าเป็นไปตามการกระทำ กระทำครั้งแรกคือใจของเฮาเอง อยากได้อีหยังเนี่ย มีความพอใจแล้ว ฉันทะ มันเกิดความพอใจในความอยากได้ อยากดี อยากมี อยากเป็นในสิ่งนั้น วิริยะ มีความเพียร มีความอดทนไปพร้อม จิตตะ เอาใจใส่จดจ่อเลือกเฟ้นนั่นๆ นี่ๆ วิมังสา หาว่าอันใดควรบ่ควร อันใดเป็นประโยชน์บ่เป็นประโยชน์ ก็เฮ็ดไป และการให้พรและการสาปแช่งจึงบ่มีผล นี่คือธรรมะ เป็นความจริง ส่วนมากคนมันถูกหลอกลวง คิดว่าผู้นั้นผู้นี้สิให้พรแล้ว สิได้เป็นไปตามนั้น นี่คือตัวเองคิดเอาเอง เชื่อความคิดตัวเอง จากการได้ยินได้ฟังมา ตั้งแต่เกิดมันสิเป็นจั่งซั้น ลองเอาธรรมะพุทธเจ้าเข้ามาใส่กับตัวเองเบิ่งว่า กับความเป็นจริง ประสบการณ์จริงในชีวิตจริงของไผของมัน ถ้าน้อมเข้ามาสู่ความจริงแล้ว เฮาก็สิเห็นความจริงนั่นแหละ ธรรมะแปลว่าความจริงของสิ่งทั้งปวง นั่นแหละ จั่งว่าแต่ละคนแต่ละคนน่ะ อย่าว่าแต่ เอา เพิ่นคือบ่ให้พรน่ะ เพิ่นก็ให้แต่แนวทางนั่นแหละ ก็ให้อายุจั่งซี้ อยากได้อายุเจ้าก็อย่าไปเบียดเบียนทำลายผู้ใด อย่าไปกินเหล้าเมายาติ อยากได้วรรณะ เจ้าก็กินเฉพาะของที่มันมีสุขภาพตั๊ว คือสีผิวนั่นแหละ อายุ วรรณะ สุขะ อยากมีความสุขก็อย่าไปเบียดเบียนผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินตั๊ว นั่นแหละ อายุ วรรณะ สุขัง พลัง ที่ว่ามานั่นนะ มันเป็นคำเว้าซื่อๆ เด้อันนี้ แต่ความจริงเฮาต้องเฮ็ดเองเด้อ ให้อายุยืนเด้อจั่งซี้ มันก็บ่เป็นไปตามอยากให้ยืนดอก อยากยืนอยู่บ่ 100 กว่าปี คางบำงอกๆ แงก เสียบสายนั่นเสียบสายนี่อยู่นี่เนาะ เอาแบบนั้นบ่ นอนลากไปลากมา แก่ไปแก่มาอยู่นี่เนาะ ในรถเข็น สิป้อนข้าวป้อนน้ำก็ทางสายยาง อยากยืนอยู่บ่แบบนั้น นั่นแหละ ให้เฮาพิจารณาให้มันเห็นความจริง ทุกสิ่งทุกอย่างในโลกนี้ หาความเที่ยงแท้แน่นอนบ่ได้ดอก บ่จีรัง บ่ยั่งยืน ทุกอย่างเกิดขึ้นมาแล้วก็ไหลเข้าสู่ความแตกดับ ตาย ถ้าเป็นคนก็ว่าตาย เป็นสัตว์ก็ว่าตาย ต้นไม้ก็สูญหายเสื่อมสลาย ทุกสิ่งทุกอย่างนี่คือความจริง คำว่าสิ่งทั้งปวง แต่ว่าเฮามันฝืนความจริง เฮาบ่เห็นความจริง เฮาเห็นแต่ความหลอกลวง เห็นตั้งแต่ความอยากได้ของเจ้าของเป็นใหญ่ นั่นแหละ เป็นจั่งซั้น แต่ธรรมดาคนส่วนมากนั่นน่ะ ขี้เกียจ อยากได้ดี อยากได้หยังก็คิดเอา หรือว่าไปหาขอจากผู้อื่น ขี้เกียจอยากได้ดีมีที่ไหน บ่มีดอก บ่มี มีแต่เฮ็ดเองเบิดนั่นล่ะจั่งได้ ทุกสิ่งทุกอย่างมันเกิดจากเหตุ เหตุคือการกระทำของเฮา ใจเป็นใหญ่ ใจเป็นประธาน จดจ่อคิดว่าอยากได้นี่ ก็ลงมือกระทำเฮ็ดเอาตั๊ว มีความเพียร มีความพยายาม มีความอด มีความทนไปตั๊ว นั่นล่ะ เรื่องโลกๆ ก็เป็นจั่งซั้นแหละ ถ้าบ่มีความอดทนก็อยู่นำหมู่นำพวกบ่ได้ มีความเพียรพยายามก็หาความสำเร็จแก่ตนบ่ได้ นั่น เป็นจั่งซั้น ถ้าบ่มีจิตตะ เอาใจจดจ่อในสิ่งที่พึงกระทำ ก็หาความสำเร็จบ่ได้ วิมังสา เลือกเฟ้นพิจารณา อันนี้เป็นโทษ อันนี้เป็นประโยชน์ นั่นๆ นี่ๆ ก็ว่าไป จั่งว่าคำว่าพร มันบ่ได้เป็นไปตามพรดอก ที่จริงพรคำของพระพุทธเจ้าน่ะ แปลว่าพละ พละหยัง คือกำลังเด้ คือพจน์ คือกำลัง กำลังแห่งสติ กำลังแห่งความเพียร กำลังแห่งความอดทน กำลังแห่งความพิจารณา คือปัญญานั่นน่ะ กำลังตัวนี้ต่างหาก นั่นแหละ จั่งว่า อยากอยู่ดีมีสุข ก็ต้องบ่เบียดเบียน ทำลายผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์นะ ให้เห็นความจริงว่าทุกคนเกิดมาตายเท่านั้นเด้นี่ หม่องเสมอกันคือตายนะ ส่วนป่วยจักสิป่วยอายุเท่ากันบ่ นี่ต่างหาก สัตว์ทั้งหลายเกิดขึ้นมาเท่าใดก็ซ่าง เจ็บไข้ได้ป่วยเป็นธรรมดานี่แหม ธรรมะแหม ธรรมะคือธรรมดานี่แหม ทุกคนเกิดมาเจ็บไข้ปวดป่วยฮ้อนหิวหนาว หาความเที่ยงแท้แน่นอน หาความจีรังยั่งยืนบ่ได้ สิบ่ป่วย สิบ่ไข้ บ่มี สิบ่ปวด บ่ฮ้อน บ่หิว บ่หนาว บ่มี นี่แหม ความจริงที่เป็นทุกข์แหม แต่ว่าเฮาบ่อยากทุกข์ เฮาก็เลยดิ้นรนหา แสวงหา เพราะว่าความกลัวนั่นแหละ คนทั้งหลาย ย้านตาย แต่ว่าย้านตายแล้วสิไปหนีไปลี้อยู่ไส มันจั่งสิบ่ตาย นี่คือความจริงอันหนึ่งนะ แล้วก็บ่อยากเฒ่า นี่ ย้านเฒ่า เนี่ย ก็ไปหาแนวมารั้งมันไว้ เฒ่าคือเก่า ฮ้อนคือเก่า หิวคือเก่า หนาวคือเก่า ตายคือเก่า นี่แหม หม่องมันน่าสลดใจแหม แล้วเฮาสิดิ้นรนขวนขวายในความเห็นแก่ตัวไปเฮ็ดหยัง ปัจจัยสี่นี่แปลว่าเครื่องอาศัยของหมู่สัตว์ ทุกๆคนมันก็พอมีอยู่ดอก บ่มีผู้ใดทุกข์จักคนดอกอยู่นี่ ทุกข์หยัง ทุกข์เพราะบ่พอซื่อๆ ที่ว่าบ่มีที่ทำมาหากินน่ะ บ่มีจักคนดอก มีทุกคน ที่ว่าบ่มีเสื้อผ้าอาหารกิน บ่มีจักคน มีทุกคน ที่อยู่อาศัย ยารักษาโรค รักษาโรคมันบ่รักษาดอก มันบรรเทาบ่ให้เจ็บให้ปวดซื่อๆ บรรเทาไปซ้ำตาย นั่นแหละ เครื่องอาศัยของหมู่สัตว์ บัดนี้เฮา สิ่งที่นอกเหนือจากนั้น ยศถาบรรดาศักดิ์ เกียรติยศและศักดิ์ศรีนี่ เนี่ย ตัวหลอกลวง เห็นบ่ ตัวหลอกลวง ตัวข่มเหง ตัวอยากได้อำนาจ ตัวอยากมีอำนาจ หารู้ไหมว่าการกระทำทั้งปวงบ่ได้หนีไปไสเด้อ ทำสิ่งใดได้สิ่งนั้นเด้ เบียดเบียนเขาก็เบียดเบียนตัวเองนั่นแหละ มันบ่ไปไสเด้ ให้ร้ายเขาก็ให้ร้ายตัวเองนั่นแหละ รักของเขาก็รักของตัวเองเด้อ มันเป็นธรรมดา นั่นแหละ ให้พวกเฮาเห็นโลกนี้เป็นอนิจจัง เป็นอนัตตา โลกนี้เป็นทุกข์ ผู้ใดยึดก็ทุกข์ ถึงว่าให้ทุกคนหาวิธีพึ่งพาตัวเองซะ อย่าไปพึ่งพาสิ่งอื่นนอกจากตน เอาความจริง เอาความจริงที่เฮาประสบพบมานี่แหละ คำว่าธรรมะแปลว่าความจริง ของทุกสรรพสิ่งเกิดขึ้นแล้วดับเบิด เกิดขึ้นแล้วตายเบิด เสื่อมสลายทั้งเบิด บ่มีอิหยังจีรังยั่งยืน แต่ว่าแบบนี้เฮาให้หาเครื่องอยู่ วิธีเพิ่นสอนไว้ มันก็ง่ายๆหนึ่งดอก เฮานี่เน้นย้ำอานาปานสติ เน้นย้ำการอาศัยพึ่งตัวเอง อานาปานสติ รู้ลมเข้ารู้ลมออก บ่ว่าสิเป็นอานาปานสติ สมถะ สมาธิ ล้วนแล้วแต่เฮ็ดให้จิตตั้งมั่น คือความคิดของเฮาสิตั้งมั่นอยู่ในตัวเองซะก่อน เมื่อมันมีความตั้งมั่นแล้ว ความพิจารณามันจะเกิดขึ้นเอง พิจารณาเห็นหยังล่ะ เห็นความบ่เที่ยงแท้แน่นอนของทุกชีวิตสรรพสัตว์ แล้วก็เห็นความบ่เที่ยงแท้แน่นอนของตัวเอง กายนี่ เฮาเข้ามายึดในกายนี่ เฮาก็เห็นละ กายนี่บ่เที่ยงแท้แน่นอน เจ็บไข้ปวดป่วย เดินทางเข้าสู่ความเฒ่าชราและตายเป็นที่สุด บางคนบ่ได้เฒ่าซ้ำ ตายก่อนเนี่ย เดินทางเข้าสู่ความตาย นี่ว่าความเกิดก็ขึ้นสู่ความเกิดก็คู่ความดับนั่นเอง จั่งซั้น สิ่งที่โลเลหลอกลวงเฮาที่สุดก็คือใจ กายนี่มันตั๋วเฮาบ่ได้เด้ กายนี่ตั๋วบ่ได้ แต่ว่าความคิดเฮานี่ตั๋วเฮาตลอดเนาะ กายนี่ตั๋วบ่ได้ดอก ปวดก็คือปวด ป่วยก็คือป่วย เจ็บก็คือเจ็บ หิวก็คือหิว ฮ้อนก็คือฮ้อน หนาวก็คือหนาว แล้วสุดท้ายนี่กายนี่บ่หลอกลวง ตาย เบิด ตาย แต่ว่าใจนี่หลอกลวงที่สุด นี่แหละ จั่งว่าเฮ็ดจั่งใดเฮาสิมีความตั้งมั่น คือเฮ็ดหาวิธีให้ใจของเฮาตั้งมั่น เพื่อสิเห็น เห็นหยัง เห็นความจริง เพิ่นเรียกว่าวิปัสสนา คือการพิจารณาหาความจริงนั่นแหละ รู้แจ้งเห็นจริงตามความเป็นจริงของสิ่งทั้งปวง สิ่งใดสิ่งหนึ่งเกิดขึ้นเป็นธรรมดา สิ่งนั้นก็ดับเป็นธรรมดา สิ่งทั้งปวงเกิดขึ้นแล้วทั้งปวงนี่ ดับทั้งหมด เสื่อมสลายทั้งเบิด ถ้าเฮาเห็นความนี้แล้ว มันก็บ่อยากไปข่มเหงรังแกไผละ ก็คือว่านั่นแหละ จะลืมว่าทำสิ่งใดได้สิ่งนั้น ย้อนกลับคืนมาหาตัวเองเบิดเด้ กิเลสตัวมันหยาบๆ อารมณ์ตัวมันหยาบๆ เฮาเทียบ เวลาเฮาโกรธเกลียดเคียดแค้นบุคคลผู้ใดผู้หนึ่ง เฮาสิคิดนึกถึงรูปร่างหน้าตา ลักษณะท่าทาง คำเว้า และความรู้สึกใส่คันเอา ภาพเกิดขึ้นในใจเฮานี่เด้ ภาพมัน ภาพคนผู้นั้นแหละ แล้วสูน อยากปาดคอมัน อยากทุบหัวมันแบบนั้นแบบนี้ เฮาคิดว่าเขาสิรู้เรื่องอยู่บ่ ตัวเองทำลายตัวเองต่างหากเด้อ นั่นแหละ ความโกรธให้โทษแก่ตนเอง เห็นบ่ล่ะ ก็จั่งซี้แหล้ว มันบ่ได้ไปให้โทษไผดอก ให้โทษเจ้าของนั่นแหละ นั่นแหละ สัตว์โลกเป็นไปตามกรรม คือการกระทำของตนเอง บ่ได้เป็นไปตามไผสาปแช่งและให้พร บ่เป็นไป บ่มีผู้ใดสาปแช่งให้ตกนรกขึ้นสวรรค์ได้ดอก ให้พรให้ขึ้นสวรรค์ได้ดอก หรือให้พรให้เจ้าสำเร็จเด้อ ให้เจ้าร่ำรวยเด้อ ลูกหลาน ลูกหลานเอ้ย จั่งซี้ ทุกอย่างมันต้องเกิดจากเหตุ เหตุคือคนผู้นั้นต้องมีความเชื่อมั่นในตัวเอง แล้วก็มีความเพียรพยายามในการกระทำ มีความอดทน มีการเสาะแสวงหา มันจึงได้มาเด้ บ่ได้แม่นว่าได้ไปตามพรเด้ นั่นแหละ คนส่วนมากขี้เกียจ แต่ว่าอยากได้ดี เป็นจั่งซั้น ก็เลยแล่นหาพึ่งสิ่งศักดิ์สิทธิ์ ซึ่งคำว่าศักดิ์สิทธิ์มันแปลว่าสำเร็จ มันบ่ได้แปลว่าให้ผู้ใดผู้หนึ่งมาเป่าให้ เสกให้ ดลบันดาลให้เด้ สำเร็จแปลว่าสำเร็จ บุคคลผู้ใดผู้หนึ่งกระทำสิ่งใดสิ่งหนึ่งแล้ว เกิดความสำเร็จ ผู้นั้นแหละคือผู้ศักดิ์สิทธิ์ เฮ็ดนาสำเร็จนี่ก็ศักดิ์สิทธิ์ แปลว่าสำเร็จจากการเฮ็ดนา เฮ็ดสิ่งใดสิ่งหนึ่งเกิดคือความสำเร็จนี่แหละ พลิกขึ้นมาใหม่ อยากให้ทุกคนนั่นน่ะ เปลี่ยนความเห็นใหม่แน่ เปลี่ยนความเห็นใหม่ คำว่าพระพุทธเจ้าน่ะ เพิ่นสำเร็จพระโพธิญาณ สำเร็จเป็นพุทธเจ้า เพิ่นก็ศักดิ์สิทธิ์ คือศักดิ์สิทธิ์ คือเพิ่นศักดิ์สิทธิ์เด้ เพิ่นสำเร็จของเพิ่นเด้ บ่แม่นเพิ่นสิเอา สิพวกเฮาไปเข้าใจว่าเพิ่นสิเสกความสุขให้ผู้ใดได้เด้ เสกสวรรค์ให้ผู้ใดได้ หอบคนไปนิพพานได้ บ่ เฮาเฮ็ดเองเบิด เพิ่นบ่ได้เอาความรวย ความปราศจากโรคให้ไผได้เด้ ถ้าเฮาพิจารณาตามความเป็นจริงแล้ว เพิ่นก็เจ็บ เพิ่นก็ปวด เพิ่นก็ป่วยคือเฮานี่เด้ แต่ว่าเฮานั่นน่ะขี้คร้าน อยากว่าขี้เกียจ อยากได้ดี อยากมีผู้อื่นน่ะเสกให้ แต่ว่าได้ ตัวเพิ่นเองก็ปวดหัวเป็นประจำ ปวดหลังเป็นประจำมั่ง หิวฮ้อนหนาวคือกันนี่แหละ มีไข้คือกัน นั่นแหละ นี่คือความจริงที่ในชีวิตของทุกๆคนที่ประสบเหตุเป็นอยู่นี่แหม มันสมควรแล้วบ่ เฮายังอยากปรารถนาได้นั่นเป็นนี่อยู่นี่แหม ยากนักหนาเด้อ พระพุทธเจ้าแต่ละพระองค์ พระองค์สิอุบัติขึ้นเกิดขึ้นได้ แต่เฮามาเห็นแล้วเนี่ย คือว่าเฮ็ดตามหลักธรรมคำสอนเพิ่น เพิ่นว่าสัมมาทิฏฐิ เนี่ย มีความเห็นถูกต้องโดยชอบธรรม คือเห็นตามความเป็นจริงในสิ่งทั้งปวงเด้ คำว่าถูกต้องโดยชอบธรรมนี่นะ เห็นว่าทุกสิ่งทุกอย่างเกิดเท่าใดดับเท่านั้น นี่ก็แม่นอันหนึ่ง เห็นบ่ล่ะ เห็นว่าการไม่ทำร้ายเบียดเบียนผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน เป็นความสุขอย่างยิ่ง นี่ก็เห็นอันหนึ่ง นี่เห็นบ่ สัมมาทิฏฐิแล้วนี่ เป็นความเห็นที่ถูกต้องแล้ว ถ้าเฮาบ่ไปเบียดเบียนไผ เฮาก็เป็นอิสระ ปราศจากบุคคลที่ ปราศจากความระแวง ปราศจากความสงสัย ปราศจากหลายอย่างเด้ นี่อิสระที่หนึ่ง การไม่ทำร้ายเบียดเบียนผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินตลอดทั้งคนและสัตว์ อิสระที่หนึ่งแล้วเด้นี่ นั่น เป็นอริยะเข้ามาแล้วเด้นี่ เป็นจากจิตพี้เด้ เลยบ่ห่วง เลยบ่กังวล บ่ได้วิตกวิจารวิจัย ไปทางใดก็สง่าผ่าเผย แม่นกิริยาทางกายและวาจาสิโป่งๆเบ้งๆไปแนวใดก็ซ่าง ใจเขาบ่มี ย่อมบ่มีเจาะจง บ่เกลียดไผ เป็นธรรมดาไปเนี่ย คนมันเป็นอิสระมันก็เป็นจั่งซั้นนะ เป็นอิสระที่หนึ่ง สัมมาทิฏฐิ สัมมาสังกัปโป การประสบพบหน้าคือความคิดบัดนี้ เห็นปั๊บคิดปั๊บนี่นะ หรือเอิ้นว่าสัมมาสังกัปโป ดำรินั่นแหละ ดำริคือตาเห็นปั๊บเฮาสิคิดไปทางใดนั่น ดำริทางใด ดำริทางบ่เบียดเบียนอยู่แล้วล่ะนั่นน่ะ สัมมาวาจาก็ดีไปเอง กัมมันโต การกระทำก็โดยชอบธรรมไปเอง ไม่เป็นไปเพื่อการเบียดเบียนทำร้ายผู้ใดผู้หนึ่งเสียชีวิตทรัพย์สินคือกัน สัมมากัมมันโต สัมมาอาชีโว ก็ประกอบอาชีพโดยธรรมบ่เบียดเบียนคือกันนั่น สัมมาวายาโมก็มีความเพียรชอบ ชอบโดยธรรม คำว่าเพียรชอบก็ถืกเด้ ผู้ใดก็มักเด้ แต่เฮาบ่เบียดเบียนเนาะ เขาก็ชอบเฮาคือกัน จั่งซั้นแล้ว นั่นแหละ เดี๋ยวตัวนี้บัดนี้สัมมาสติ เนี่ย ระลึก มันรวมมานี่ มันรวมมาใหญ่ละบัดนี้ สัมมาสติ คือความนึกถึง นั่นแหละ นึกถึงหยังว่า สัตว์โลกเป็นไปตามกรรม ทำสิ่งใดได้สิ่งนั้นมั่ง นึกถึงว่าการไม่เบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตทรัพย์สินตลอดทั้งคนและสัตว์นะ ก็เป็นที่สุขอย่างยิ่ง เป็นสงบแล้ว สบายแล้วจริงๆ เนี่ย สติ สตินอกๆ ซะก่อน สติระลึกกว้างๆ ซะก่อน เป็นความเห็นโดยกว้างๆ ไหลเข้ามา แต่ว่าบัดนี้เฮาเข้าใจแล้ว ว่าโลกเดินทางเข้าสู่ความแตกดับ ทุกคนเกิดมาเดินทางเข้าสู่ความตาย ทุกสิ่งทุกอย่างบ่เที่ยงแท้แน่นอน เฮาก็เห็นแล้ว รู้ว่าเกิดมาตาย รู้ว่าทุกคนหนีบ่พ้นความตาย แต่ว่าความคิดมันยังหลอกลวงให้พยายามหนีอยู่ เฮาก็เลยมีสติตัวหนึ่งเข้ามาอยู่ สติให้อยู่กับลมหายใจ ก็เลยว่าทำให้จิตตั้งมั่น คือความคิดให้มันว่างซะก่อน จักบ่ล่ะ ให้มีความคิดว่างซะก่อน มันมีความคิดว่าง เพื่อสิเบิ่งตัวเองเด้นี่ เพื่อสิเบิ่งตัวเอง เมื่อเบิ่งตัวเองพิจารณาไปพิจารณามาแล้ว มันก็ว่างจากความคิดเอง จักบ่ล่ะ สมถะทำให้จิตว่าง วิปัสสนาทำให้ว่างจากจิต นี่แหละ เพราะว่าหยัง มันเห็นความเป็นอนิจจัง มันเห็นความเป็นอนัตตา ผู้ใดเข้าไปยึดผู้นั้นก็ทุกข์ อีหยังพายึด เอา แต่ว่ามันความคิดปรุงแต่งของพวกเฮาเอง นั่นแหละ ยึดในรูปร่างกายตัวนี้ว่าเป็นของเจ้าของ แน่ ถ้าบัดนี้มันมาเห็นว่าเป็นอนิจจัง เป็นทุกข์ เป็นอนัตตา มันก็บ่ยึดตัว มันก็ว่างจากความคิดอันนี้ ว่างจากความเห็นอันนี้ หั้นตัว แล้วมันก็ไหลเข้าไปสู่เวทนา ความรู้สึกทั้งหลายแหล่นี่ก็บ่เที่ยงแท้แน่นอนเนาะ เนี่ย สิว่าสุขก็บ่สุขอยู่เลย สุขคือเฮายึด ทุกข์คือเฮายึดอีก อ้าว เนี่ยล่ะ มันก็เลย อ๋อ มันเป็นแบบนี้ แล้วมันก็ว่างจากความคิดที่เข้าไปยึดคือกันตัว มันก็ค่อยปลดปล่อย อารมณ์ก็เกิดขึ้นบ่ได้ สัญญาคือความรู้สึกสำคัญมั่นหมาย จำได้หมายรู้ต่างๆ นี่ เป็นบ่ ห่าลางคน ขนาดเจ้าของเฮ็ดอยู่แท้ๆ มันก็ยังคิดบ่ออก นี่ก็ยังบ่เที่ยงแท้ เห็นบ่ล่ะ มันก็บ่เป็นของเฮาจักอย่างเดียวแหละ สัญญา รูป เวทนา สัญญา ความคิดนี่ สังขาร โตใหญ่มาเลยนี่ ก็ยังบ่เที่ยงแท้แน่นอน สิคิดแต่เรื่องเดียวก็บ่แม่น สิคิดแต่หลายเรื่องก็บ่แม่น ย่อมเป็นไปตามตา หู จมูก ลิ้น กาย สิไปเห็นกระทบกระทั่งนั่นนั่นนี่นี่ แต่ว่าถ้าผู้ใดบ่นำเข้ามาคิด หรือคิดอยู่ แต่ว่าไม่ยึดมั่นถือมั่นนี่ นี่มันก็เอิ้นว่าง เรียกว่าว่างจากจิตนั่นตัว จักบ่ล่ะ ว่างจากความคิดนั่นเอง ไม่เข้าไปถือเอา ก่อเกิดอารมณ์ไม่ได้ จึงเรียกว่าว่างจากจิต ว่างจากความคิด วิญญาณกับตัวรับรู้ความรู้สึกมันก็เกิดบ่ได้ รูป เวทนา สัญญา สังขาร วิญญาณ วิญญาณนี่ตัวรับรู้ รู้ในความรู้สึก ในความพอใจและไม่พอใจ ถ้ารูปก็ไม่ยึด เวทนา สัญญา สังขารก็ไม่ยึด เวทนาเกิดบ่ได้ ความรู้สึกในความพอใจและบ่พอใจ เรียกว่าวิญญาณก็ดับไป เพราะว่ามันบ่มีความเข้าไปยึดมั่นถือมั่น แล้วจั่งว่าหาวิธีให้ทุกๆ คนอยู่ อยู่ไสก็อยู่ในตัวเอง มาตั้งมั่นให้มันได้ซะก่อน ตั้งมั่นในกาย เอาลมหายใจเป็นที่ตั้งซะก่อน มันก็เป็นสมถะ แล้วก็เกิดแห่งความรู้แจ้งเห็นจริงตามความเป็นจริง ในสิ่งทั้งปวงที่เข้ามากระทบกระทั่ง จากตา หู จมูก ลิ้น กายของเฮาไปกระทบนั่นแหละ ถ้าเฮาพิจารณาโดยรอบคอบแล้ว มันก็เห็นอันนี้ก็บ่เที่ยง อันนั้นก็บ่หยัง บ่มีหยังเป็นของเฮาจักอย่างดอก โลกนี้เป็นแค่ที่พึ่งพาอาศัย แค่ก้าวข้ามไปซื่อๆ ก็ว่าไป ตัวว่างๆ นี่ ตัวว่างจริงๆ คืออารมณ์บ่เกิด บ่แม่นว่างจากว่ากูคิดว่าว่าง กูบ่ยึดมั่นถือมั่น แต่ว่ายังมีอารมณ์เข้ามาต้องได้ ยังมีความรู้สึก จักว่าพอใจกับบ่พอใจยังมี มีมากมีน้อยก็มี มีมากมีน้อยก็ภพนั่นล่ะ เกิดคือเก่า นี่แหม นี่แหละ จั่งว่าให้ทุกคนยืนยันตัดสินตัวเอง ในการฝึกหัดปฏิบัติตัวเอง มันบ่มีผู้ใดมาเบิ่งความคิดเฮาได้ดอก อันนั้นเป็นวาทกรรมซื่อๆ ดอก จั่งซั้นล่ะ แต่พระพุทธเจ้ารู้หมด ก็เฮาบ่ทันเพิ่น ตัดออกไปซะก่อน จักบ่ล่ะ นี่แหละ ก็เลยต้องสังเกตตัวเอง เอาตัวเองวัดตัวเองโลด อิหยังก็ดี คำว่าพระอริยะนี่ วัดด้วย ไม่คิดเบียดเบียนทำร้ายผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินตลอดทั้งคนและสัตว์ เนี่ย บ่มีเลยเด้ บ่มี บ่มีเลย มดน้อยๆ ตัวหนึ่งเฮาก็บ่ดูถูกเหยียบหยาม หนอนเฮาก็บ่ดูถูกเหยียบหยาม คนดีคือคนเลวเฮาก็บ่ดูถูกเหยียบหยาม เฮาก็บ่ใส่ให้ค่าอิหยัง เฮาสิเห็นว่ามันเป็นจั่งซั้นของมัน เนี่ย เฮาสิเห็นสิ่งทั้งปวงมันก็เป็นแค่เครื่องของผ่าน เฮาบ่ได้ไปบังคับความคิดผู้ใดได้ นะ เฮาบ่สามารถที่สิไปปล่อยวางให้ผู้ใดได้มื้อนี้ นะ เฮาเห็นคนสิ เฮาก็เลยบ่ดูถูก แม้แต่คิดก็ยังบ่มีเด้ อันเรื่องทำร้ายเบียดเบียนผู้ใดผู้หนึ่ง ชีวิตและทรัพย์สิน แค่คำเว้าคำจานี่ กิริยาภายนอกอาจจะ เพราะเป็นการตักเตือนและสั่งสอน ก็นั่น เป็นวิสัยของผู้เป็นครูต่างหาก คือพระพุทธเจ้าเพิ่นเว้า เราจะขนาบแล้วขนาบอีก เห็นบ่ล่ะ เราจะไม่ทำกับพวกเธออย่างอ่อนนุ่ม อย่างทะนุถนอม เห็นบ่ ขนาบแล้วขนาบอีก ก็เพิ่นเป็นครู เพิ่นเห็นมาเบิดแล้วแหละ นั่นแหละ แล้วเฮาเห็นพระบางองค์เพิ่นด่าเพิ่นฮ้ายจั่งซั้นจั่งซี้ สิว่าเพิ่นฮ้าย เพิ่นใจฮ้าย อย่าไปตัดสินแทนเพิ่น เข้าใจบ่ เฮาบ่แม่นเพิ่น เฮาบ่ได้อยู่ในความรู้สึกนั้น เพิ่นบ่ได้มีความรู้สึก นั่นแหละ จึงบอกว่า นี่แหละคำว่าธรรมะ คือสิ่งทั้งปวงนี่แหละ สัพเพธัมมานี่ เห็นบ่ล่ะนี่ แปลว่าจั่งใดนี่ สัพเพนี่คือทั้งเบิดนี่แหละ ธัมมานี่คือสิ่งทั้งปวงเลย ไม่ควรเข้าไปยึดมั่นถือมั่น เห็นไหม นี่แหละ มันมารวมพระไตรปิฎกทั้งเบิดได้ไหม ตา หู จมูก ลิ้น กาย ประสบการณ์ของเฮาผ่านพบมาเบิดทุกอันทุกอย่างนั่นแหละ เฮาสิปล่อยหรือบ่ปล่อยอยู่ที่เฮาต่างหาก แม้ข้อวัตรปฏิบัติบางอย่างเฮาก็บ่ได้ถือเคร่งครัดและเครียด ทำให้บ่อย ทำให้มาก ในความหมายของเฮาคือการรู้ลม การมีสติมาอยู่กับตัวเองเด้ บ่แม่นว่าทำให้บ่อยด้วยการนั่งสมาธิเป็นเวลานานๆ เคร่งเครียด หรือการอดอาหาร หรือการเดินจงกรม เคร่งอยู่ในข้อวัตรอย่างหนึ่ง เนี่ยมันยังยึด จากว่า เพราะว่าเฮาเน้นทางจิต เน้นทางความคิดเลย กลับเข้ามาอยู่ในลมหายใจ เฮาสิเห็นดอก คิดไปพุ้นแล้วนั่น ความคิดก็บ่เป็นของเรา เห็นบ่ สังขารนี่ไม่เป็นของเรา เข้ามาอยู่มั่ง บ่อยู่มั่ง อยู่มั่ง บ่อยู่มั่ง นั่นแหละเกิด นั่นแหละดับก็เลย นั่นแหละอนิจจัง นั่นแหละอนัตตา เกิดดับ เกิดดับ และแค่ปฐมฌานมันก็รู้แล้วนะ คำว่าปฐมฌาน วิตก คือวิตกคือมาวิตกอยู่กับลมหายใจเข้าออก วิจารก็สืบต่อเนื่อง ปีติเกิดนี่อยู่นำตัวเองบัดนี้ ปีติเกิดคือเอาความรู้สึกมาอยู่กับตนแล้ว เป็นอุเบกขาเวทนาเด้ มันจะเกิดได้ จากว่าล่ะ ปีตินี่ต้องเกิดจากความหยุดคิดถึงบุคคลสัตว์สิ่งของ อารมณ์พอใจและไม่พอใจย่อมเกิดไม่ได้ เพราะเฮาบ่คิดไป เลยเอิ้นวิตกวิจารปีติเกิด เฮ็ดอยู่แค่นี้ แล้วมันจะเป็นไปเองดอก มันสิเป็นไปเอง ต่อไปนั่นน่ะ บ่หาแต่จับลมก็ได้ เวลาใดที่เฮานิ่งอยู่กับกาย หรือจดจ่อต่อหน้าแห่งการงาน ปีติก็เกิดเอง นี่ก็อยู่กับตัวเองได้คือเก่า บาดมันคิดออกไปปั๊บนั่น มันก็เห็นตัวว่ามันไปเกิดกับผู้นั้น ไปคิดกับผู้นั้น แล้วก็ดึงขึ้นมาไว้นี่ก็เห็นความเกิดดับได้แล้ว เวลาใดขณะใดที่เฮา ความคิดนี่แม้นจะมีเป็นธรรมดาบัดตัวนี้ แต่ว่าอารมณ์เกิดไม่ได้ นั่นแหละ ว่างจากจิต จักว่าล่ะ มันสิเป็นไปของมันเองดอก ในชั้นที่ 1 ในชั้นที่ 2 ในชั้นที่ 3 ในตัวที่ 4 นะครับ เอาไว้ต่างหาก อันนั้นอย่าเพิ่งไปบืนใส่มัน มันเป็นเอาเอง มันจะเข้าไปดับของมันเองดอก อันนั้นแยกกายแยกจิตจังซั่นจังซี่ มีแต่วาทกรรม คือมาเว้าให้กัน มันพอส่ำหนึ่งนี่ดอก เบิ่งอยู่เดี๋ยวนี้ ผู้ที่เข้าจังซั่นได้ หูย มันเอาเป็นเอาตาย ปฏิบัติผิด ปฏิบัติถูก ปฏิบัติหนัก แลกเป็นแลกตายมาพอแฮงแล้วดี ก็เลยบอกทุกคนว่า ส่ำใดส่ำหนึ่งอย่าเพิ่งเว้าหยังเถาะ แต่เฮาแค่เตือนไว้ว่ากูเฮ็ดเป็นล้านเทื่อแล้ว ล้มลุกล้มลุกนี่เป็นล้านๆเทื่อแล้ว บ่แม่นว่าแค่สองเทื่อสามเทื่อหรือ 100 เทื่อสิเอามาคุยว่าบาป บ่แม่นเด้ ล้มลุกคลุกคลานอยู่หม่องโซเป็นโซตายมาเป็นแฮงแล้วเด้ เวลามันสิเป็น มันสิดึงดูดของมันเป็นเองดอกนะ ศรัทธาธรรมดาก็อย่างหนึ่ง เวลามันศรัทธากล้า มันสิอาจหาญ อันนี้หมายถึงเป็นออกมาแล้วจังเว้าได้เด้นี่ เฮามาระลึกเอาทีหลัง จึงมาประมวลสรุปว่าเป็นคำเว้า หรือว่าบอกแนวทางให้ฮู้ว่ามันเป็นแบบนี้ซื่อๆเด้ แต่หากบ่ได้ยึด บ่ได้เอามาตรฐานของตนไปวัดผลของไผ แล้วก็บ่เอามาตรฐานของไผมาวัดผลของตนคือกัน เพราะว่าเฮาบ่ยึดจักอย่างแหม แต่ว่าล่ะ เฮาบ่ไปนำคำเว้าไผเด้ ฟังรู้ไว้ใช่ว่า แล้วพิจารณา เฮาเป็นแบบนั้นแบบนี้บ่นี่ เพื่อที่จะสลัดสละออกเท่านั้นเด้ ก็เป็นแนวทางไว้แก้ตน แก้ตนว่าตนติดแบบนั้น ตนติดแบบนี้ โอ้ เพิ่นแก้แบบนี้เนาะ เพิ่นแก้แบบนี้เนาะ ซื่อๆเด้ บ่ได้เข้าไปเอาไปยืนยันตัดสินกับไผ นั่นแหละ เวลาศรัทธามันกล้า มันเกิดอาจหาญมีกำลัง ศรัทธา วิริยะ สติ และปัญญาเกิดกล้าตั้งมั่นเนี่ย มันเป็นของมันเอง มันดึงดูด มันบ่ย้านหยัง ความคิดในตอนที่มันสิไปเป็น มันบ่มีเลยเด้ มันมีแต่อยู่กับการของมันเองนั่นแหละ นั่นแหละ คือว่านั่นแหละ อดข้าวจังซี่ เฮาก็บ่ได้ตั้งเอาข้อวัตรปฏิบัติตัวนั้นมาบังคับเจ้าของ คือทุกคนที่ว่าจะมาบวชชีพราหมณ์นำได้บ่นะ พวกเจ้าอย่าเอาข้อจังซั่นมาวัด มาบังคับเจ้าของ บ่อยากให้บังคับเจ้าของ อยากให้เป็นไปเองโดยธรรมชาติ ก็เลยว่าบ่บวชชีพราหมณ์ให้ผู้ใดดอกนะ มาบวช อยู่นี่โกนหัวบวชได้บ่ จั่งซั้นจั่งซี้ บ่ เฮ็ดไปเถอะ ถึงเวลาของพวกเจ้าเป็นเอง มันสิเป็นเองดอก เข้าใจบ่ล่ะ ความรู้สึกนี่สิเป็นเองดอก ถอดความรู้สึกแต่ละขั้นแต่ละขั้นเป็นเอง เลยว่าอยากให้เป็นเองโดยธรรมชาติ ให้มันเป็นฮู้เองเห็นเอง บ่ได้เอาเข้ามาแบบว่าเอาศีลแปด บางทีมันก็เอาศีลแปดมาข่มเหงหมู่ก็มีเด้ บางทีมันก็เอาศีลแปดมาว่า โอ๊ย ผิด อันนี้กูบ่กล้าเฮ็ดนี่ เลยเกิดกลายเป็นทุกข์ใจก็มีเด้ นั่นแหละ เฮาจึงบ่ได้ว่า คำว่าศีลัพพตุปาทาน เฮาก็บ่ได้ให้ยึด และให้อยู่โดยธรรมชาติของ ขอให้อยู่กับตัวเองเถอะ อยู่กับลมหายใจเข้าออกมั่ง อยู่กับปีติมั่ง เล่นอยู่กับลมมั่ง เล่นอยู่กับจุดอุณาโลมหรือปีติตัวนั้นมั่ง อยู่ในตัวนี้แหละ มันจั่งสิเห็นดอก อันคำว่าเกิด คำว่าดับ คำว่าอนิจจัง ทุกขัง อนัตตา คำว่าวิปัสสนาแปลว่าจั่งใด รู้แจ้งเห็นจริงตามความเป็นจริงของธรรมชาติทั้งหลายในสิ่งทั้งปวง นี่ ไม่มีสิ่งใดสิ่งหนึ่งที่เที่ยงแท้แน่นอน มันรู้เข้าไปนี่ คำว่าว่าง คำว่าว่างจริงๆ นั่นน่ะ มันบ่มีคำเว้าดอก นี่แหละ ให้มันถอดเอาเองแบบนั้น แต่คนมันได้อีหลีนั่นน่ะ จากอนาคามีขึ้นไปบวชเบิดนั่นแหละ ถ้าผู้มีอุปนิสัยเด้ ถ้าบ่มีอุปนิสัยแล้วตายมื้อนั้นโลด ได้อรหันต์พร้อม เนี่ย เว้าขาดๆ แบบนี้แหละ จริงๆ อันนี้ มันเป็นของมันเองดอก เนี่ย คำว่ามันเป็นของมันเองก็เริ่มต้นจากการอยู่ในตนเองแหละซะก่อน ถึงเฮาเฮ็ดมาเบิดแล้ว แต่ว่าเฮาบ่ได้ไปยืนยันกับไผว่าเบิดหรือบ่เบิด เพียงแต่ว่าบ่อยากผู้ใดเนิ่นช้า บ่อยากให้เนิ่นช้า บ่อยากให้ไปหลงคือเคยเป็นมา ไปหลงอยากได้ฤทธิ์ได้เดช อยากหูทิพย์ อยากตาทิพย์ ก็ได้แล้วก็ยังบ่อาจสามารถดับวิญญาณเจ้าของได้ เข้าใจบ่ล่ะ ดับอารมณ์ความรู้สึกน่ะ ดับวิญญาณนั่นน่ะ ก็ยังมีความพอใจและบ่พอใจอยู่แหม ได้แล้วก็ดี บ่แม่นว่าบ่ได้ บ่แม่นว่าบ่เห็น บ่แม่นว่าบ่ฮู้เด้ ส่ำผีสางนางไม้เทวดา มันสิไปยากหยัง เห็นแล้วก็แค่นั้นเด้บัดนี้ ส่ำเห็นความคิดผู้อื่นจั่งซี้ ก็สิไปยากหยัง เห็นความคิดเจ้าของแล้ว จิตตั้งมั่นหยุดได้ มันก็เห็นความคิดผู้อื่นตั๊ว แต่สิไปเดือดร้อนอิหยังกับเขา เฮาผูกความคิดเขาไว้บ่ได้แหม เฮาเอาความคิดเขามามัดใส่เสาไว้บ่ได้เด้ มันก็เลย นั่นแหละ สิ่งทั้งปวงไม่ควรเข้าไปยึดมั่นถือมั่น มันก็ปล่อยเอง มันก็ว่างเอง นั่นแหละ ว่างนี่ว่าง บ่แม่นว่างโดยเว้า อันนี้เว้าให้ฟังซื่อ เข้าใจบ่ล่ะ นั่นแหละ บัดนี้ทุกคนอย่าพากันเด็ดเดี่ยวพอดอก ก็เลยว่าอย่าเอาข้อวัตรปฏิบัติอันตัวนั้นน่ะ ข้อวัตร ศีลวัตร ศีลพจน์ทั้งหลายมาข่มตัวเอง เพื่อให้เกิดความเดือดร้อนในใจ ก็เลยว่า อยู่นี่บ่บวชศีลแปดให้ดอก พวกเจ้าค่อยๆ ถือไป เฮ็ดไป เฮ็ดไป มันสิจาง มันสิว่าง มันสิคลายของมันเอง เมื่อถึงของมันเอง พวกศีลแปดจริงๆ เลยนั่นน่ะ เป็นเอง คือบ่กินข้าวก็บ่กินเองเลย ตะเว็นเที่ยงหัวปั๊บ บ่กินเองเลย อารมณ์ทางกามใคร่ ความอยากได้อยากเป็น บ่มีเลยเด้บาดนี้ เนี่ย มันสิเป็นเองของมันดอก ก็ยังว่าอยู่ บ่ต้องมาเว้าดอกว่าได้สกิทาคาอนาคา บ่ต้องเว้า มันบ่ได้หยัง จักว่าล่ะ เนี่ย ผู้ได้คุณธรรมตัวนั้นยิ่งบ่เว้า จักว่า หังบ่เว้า หังปิดบังตนเองไว้ตลอด งุบๆ งิบๆ ไป อ่อนน้อมถ่อมตน คำเว้าคำจาสละสลวย บ่เป็นไปโดยการเบียดเบียนทำลายผู้ใดเสียชีวิตทรัพย์สินเด้ มันเป็นของมันเองง่ายๆ ดอกนา ขอให้ทุกคนตั้งมั่นอยู่ในตนเองซะ อาศัยอานาปานสติ และทุกคนบ่ทันได้สามารถขาดออกจากความอาลัยในลูกในผัวในเมียในหลานเหลนหล่อนทรัพย์สมบัติหนี้สิน จักว่าล่ะ ก็เลยว่าค่อยๆ สะสมไปเรื่อยๆ ซะ และอีกอย่างหนึ่งก็คือว่าทุกคนทรงฌาน ทรงฌานนี่ทรงไว้เฮ็ดหยัง ในคำสอนที่เพิ่นบอกไว้ว่าเหตุแห่งความสมปรารถนา ทุกคนสิมีปมด้อย หรือว่าอันใดหนึ่งที่ขัดคาในหัวใจเจ้าของเอง จั่งว่าเรื่องหนี้สิน หรือว่าเรื่องบ่สมหวังในสิ่งใดสิ่งหนึ่ง ก็เลยต้องพวกเจ้าน่ะอาศัยอานาปานสติเถอะ หนึ่ง มารทั้งหลาย บ่ว่าสิเป็นกิเลสมาร ขันธมาร อิหยังมารก็แล้วแต่เถอะ บ่อาจสามารถทำลายเราได้ เพราะจิตเราสงบ เมื่อจิตสงบแล้วย่อมเกิดบุญ เมื่อเกิดบุญแล้ว มันก็เหมือนว่าเจ้ากรรมนายเวรเนี่ย เวลาจะให้ผลกับเฮาเอง อกุศลกรรมเมื่อจะมาให้ผล ไม่อาจสามารถให้ผลได้ เปรียบเทียบคือคนมาเอาหนี้ พอดีเฮาก็มีเงินให้ มีบุญนั่นแหละ โลกทิพย์มันเป็นจั่งซั้น ได้บุญแล้วไป ไป ไป จากล้านก็ลดเหลือลงมาหน่อยลง หน่อยลง คนขวางในการอาชีพการงาน มันก็น้อยลง น้อยลง อาชีพการงานก็เลยค่อยๆ ดีขึ้น เจริญขึ้น ก็เลยทุกคนเฮ็ดอย่างนี้แหละ เลยว่าให้ทุกคนทรงฌานไว้เด้อ เจริญฌานไว้เด้อ ก็อาศัยอานาปานสตินี่แหละ บุญมันเกิด เขาก็ค่อยทยอยออก ทีนี้คือคนขายของขายหยังก็แล้วแต่ บ่ต้องไป ถ้าบ่มีผู้มาซื้อของ ดีเหมือนกันโลด นั่งดูลมหายใจโลด ยืนดูลมหายใจ ยืนเดินนอนนั่งลมหายใจโลด มันสิค่อยเป็นของมันเองเด้อ นั่นแหละ เดี๋ยวเงินก็สิบ่ขาดมือเองดอก นี่เลยคือเอิ้นว่าเหตุแห่งความสมปรารถนา สู้ตัวนี้บ่ได้ดอกนะ เนี่ย เฮ็ดอยู่จังซี่เรื่อยๆ เจ้ากรรมนายเวรก็ทยอยออก เทวดาก็เริ่มรักใคร่เข้ามาอีก สถานที่นั้นเป็นทิพย์เป็นมงคลเด้ นั่นแหละ จั่งว่าให้ทุกคนเฮ็ดไป บ่ทันได้มีผู้ใดกล้าเด็ดเดี่ยว เขาสิถิ่มปึ๊ดขาดออกมาเลยดอก ก็เลยว่าอย่าเอาอันนั้นอันนี้มาตั้งบังคับใจของเจ้าของเถอะ ให้มันเป็นไปโดยธรรมชาติ เฮ็ดได้ส่ำใดก็รู้ได้ตัวเองส่ำนั้นแหละ เป็นจั่งซั้น เอาละ พอ